Hi everyone, previous class lo routing gurinchi chusam. So what is the concept of routing and types of routing ane chusam. So maniki two types of routings unnai, static routing and dynamic routing. So routing algorithms, the next one manam asalu routing ane operation perform cheyali ante router dwara manam different algorithms use chestam based on situations. So two types lo use cheyachu, that is the static way and dynamic way. So alanti algorithms ki asalu first maniki dani yokka concept enti ante, first of all, what is the main use of routing? Means manam source nunchi destination ki transfer cheyadaniki data ni manam routing anedi use chestam. So that is the router use chestam. So alanti router use chesetappudu the main part is table. So which table? Means routing table. Aa routing table anede manaki total information contain chestundi. The total akkada evaithe source and destination ki sambandhinchina parts unnayo dani yokka information ni contain chestundi. So ee routing algorithms lo meer ee type of algorithm use chesina, the first one meer routing table anedi create chesukovali. Each and every link ki kuda manam routing table anedi create chesukuntam. So alanti routing algorithms two types entante, adaptive routing algorithms and non adaptive routing algorithms. So adaptive algorithms vache sariki isolated, distributed and centralized. Non adaptive ku vache sariki fluiding and random walk. So ee both combinations lo maniki adaptive and non adaptive ku vache sariki maniki inkoka two algorithms chustam, that is the main parts. Ivanni kuda just categories. Maniki disk based distance based cheskuni one type algorithm, links based cheskuni one type algorithm undi. Aa rendu algorithms maniki problematic ga main ga competitive exams lo kuda ee two questions anevi compulsory vache chances untai algorithms meeda. So what is the main concept of routing algorithms ante manam veeti gurinchi explain cheyalsi untundi, but aa rendu algorithms matram individual ga manaki essay questions kinda competitive exams lo bits kinda ekkuva vastayi anamata. So ikkada adaptive algorithms and non adaptive algorithms lo the first one, what is the main concept of adaptive algorithms? So veetini manam inkoka name tho call chestam, dynamic routing algorithms. So manam ninna em cheptunnam, static routing and dynamic routing ani cheppi manam previous class lo discuss chestunnam. So ee adaptive anedi e type ante dynamic routing algorithm. So dynamic kanangane eppudu kuda decisions anevi dynamic ga manam change chesukune chance anedi untundani manam discuss chesam. So adi kuda den meeda ante, it's depending on network. Routing decisions anevi dynamic ga change chestuntam, that is based on network. Alane the main basing ekkada base chestuntam ante topology and network traffic ni base cheskuni manam routing decisions anevi teeskuntam, that is adaptive algorithms lo. So ikkada manam use chese the main parameters ante manam ninna konni metrics cheptunnam routing ki sambandhinchi metrics em cheptunnam. Ikkada hop count ఎంత అనేది చూస్తాము, ట్రాన్స్మిట్ డేటా యొక్క బ్యాండ్ విడ్త్ చూస్తాము అండ్ డిస్టెన్స్ యొక్క డిలే టైమ్ ఇవన్నీ చూస్తాం. సో పారామీటర్స్ ఇక్కడ మెయిన్ ఏంటంటే డిస్టెన్స్, నెంబర్ ఆఫ్ హాప్ కౌంట్స్, దట్ ఈస్ ద ఎస్టిమేటెడ్ ట్రాన్స్మిటింగ్ టైమ్. మనం అడాప్టివ్కి వచ్చేసరికి ఇవి మనం తీసుకునే మెయిన్ పారామీటర్స్ ఆర్ మెట్రిక్స్. సో ఇందులో మనకి త్రీ పార్ట్స్, దట్ ఈస్ ఐసోలేటెడ్, సెంట్రలైజ్డ్ అండ్ డిస్ట్రిబ్యూటెడ్. ఐసోలేట్కి వచ్చేసరికి ఏంటంటే రూటింగ్ డిసిషన్స్ అనేవి మనకున్న ఇన్ఫో మీద బేస్ చేసుకుంటాం, బట్ ఎక్కడా కూడా సీకింగ్ ఇన్ఫో మీద బేస్ చేసుకోకుండా, అంటే అదర్ నోడ్ యొక్క సీకింగ్ ఇన్ఫో మీద వాటి యొక్క టైం, అంటే మనం వన్ నోడ్ టు ఎనదర్ నోడ్ చేంజ్ అయ్యే టైం ఏదైతే ఉందో దాని మీద బేస్ చేసుకోకుండా ఓన్లీ ఇన్ఫో మీద బేస్ చేసుకుని మాత్రమే మనం రౌటింగ్ డిసిషన్స్ అనేవి తీసుకుంటాం. అలానే ఇట్ అప్టైన్స్ ద రౌటింగ్ ఇన్ఫో, ఏదైతే లోకల్ ఇన్ఫో ఉంటుందో దాన్ని బేస్ చేసుకుని మనం ఐసోలేటెడ్ రౌటింగ్ అనేది పెర్ఫామ్ చేస్తాం. నెక్స్ట్ వన్ సెంట్రలైజ్డ్, మనకి సెంట్రలైజ్డ్ అనే మీనింగ్లోనే ఉంది. దిస్ ఈజ్ ఆల్సో నోన్ యాజ్ గ్లోబల్ రౌటింగ్ అల్గోరిథం. సో సెంట్రలైజ్డ్ నోడ్ అనేది ఏం చేస్తుంది, ఎంటైర్ ఇన్ఫో, అంటే మనం నెట్వర్క్లో ఫర్ ఎగ్జాంపుల్ దిస్ ఈజ్ ద నెట్వర్క్, ఇట్స్ హ్యావింగ్ డిఫరెంట్ నోట్స్, అలాంటి డిఫరెంట్ నోట్స్లో ఎంటైర్ టోటల్ ఇన్ఫోని కంటైన్ చేస్తూ ఉన్న ఒక నోడ్ ఏదైతే ఉందో అలాంటి నోట్స్, అంటే టోటల్ ఇన్ఫర్మేషన్ కంటైన్ చేస్తుంది కాబట్టి ఆల్ నోట్స్ యొక్క ఇన్ఫర్మేషన్ బేట్ చేసుకుని అండ్ ఇట్ మేక్స్ ఆల్ రౌటింగ్ డిసిషన్స్. సో టోటల్ ఆల్ డిసిషన్స్ అనేవి సెంట్రలైజ్డ్లో ఆల్ నోట్స్ యొక్క ఇన్ఫర్మేషన్ బేస్ చేసుకుని చేస్తాం. ఇక్కడ ద మెయిన్ పార్ట్ ఈస్ ఫైండ్ ద లీస్ట్ కాస్ట్ పాత్ బిట్వీన్ ద సోర్స్ అనేవి బేస్ చేసుకుని మనం సెంట్రలైజ్డ్ రౌటింగ్ అనేది ఉంటుంది. నెక్స్ట్ డిస్ట్రిబ్యూటెడ్, డిస్ట్రిబ్యూటెడ్ అనేసరికి ఏంటంటే డీసెంట్రలైజ్డ్, అంటే దిస్ ఈజ్ సెంట్రలైజ్డ్, దిస్ ఈజ్ డీసెంట్రలైజ్డ్ అల్గోరిథం. ఇట్ కంప్యూట్స్ ద లీస్ట్ కాస్ట్ పాత్ అండ్ సోర్స్ అండ్ డెస్టినేషన్. సో అలానే ఇది డిస్ట్రిబ్యూటెడ్ అనగానే మనకి డిస్ట్రిబ్యూషన్స్ కాబట్టి
info from the neighbors. So first it's take info from the neighbors, then ఇక్కడ చేసేది ఏంటంటే అబౌట్ రూటింగ్ సంబంధించి అంటే రూటింగ్కి సంబంధించిన ఆల్ డిసిషన్స్ అనేవి అప్పుడు మనం తీసుకుంటాం. అంటే ఫస్ట్ నైబర్స్ యొక్క ఇన్ఫర్మేషన్ తీసుకున్న తర్వాత దెన్ మనం డిసిషన్ అనేది తీసుకుంటాం. ఇవన్నీ కూడా మనకి దేనికి సంబంధించినవి, అడాప్టివ్కి సంబంధించినవి. అంటే అప్పటికప్పుడు డైనమిక్గా తీసుకునే ఇన్ఫర్మేషన్స్ అండ్ రౌటింగ్ డిసిషన్స్. ద నెక్స్ట్ వన్ వచ్చేసరికి నాన్ అడాప్టివ్. నాన్ అడాప్టివ్ అంటే అడాప్టివ్కి ఆపోజిట్. ఆపోజిట్ అంటే ఇట్స్ డు నాట్ చేంజ్ దేర్ రౌటింగ్స్. అంటే ఏదైతే మనం డిసిషన్స్ తీసుకుంటున్నామో అవి మనం చేంజ్ చేసుకోము. ఏదైతే మనం వన్స్ సెలెక్ట్ చేసుకున్నామో దాంతోనే మనం ఫైనల్ అవుతాం. అంటే దిస్ ఈజ్ ద విచ్ టైప్, స్టాటిక్ రౌటింగ్. అంటే మనకు ఓన్లీ టూ టైప్సే ఉన్నాయి, స్టాటిక్ అండ్ డైనమిక్. ఫస్ట్ అడాప్టివ్ డైనమిక్ కాబట్టి, నాన్ అడాప్టివ్ దానికి ఆపోజిట్ కాబట్టి ఇది స్టాటిక్ టైప్. స్టాటిక్ టైప్లో మనం ఓన్లీ వన్స్ ఫిక్స్ అయ్యాము అంటే అది మనం చేంజ్ చేయలేము. డైనమిక్ వచ్చేసరికి ఏంటి, మనం ఎప్పటికప్పుడు బేస్డ్ ఆన్ ద సమ్ ఇన్ఫర్మేషన్ మనం వాటిని చేంజ్ చేసుకోవచ్చు. సో ఇది ఏం చేస్తుంది, వన్స్ ఒకసారి డిసైడ్ అయితే చేంజ్ చేయలేం కాబట్టి ఇది ట్రాఫిక్ మీద, టాపాలజీ మీద బేస్ అయ్యే ఛాన్స్ లేదు. ఓకే, నెక్స్ట్ వన్ స్టాటిక్ రౌటింగ్లో కూడా మనం రౌటింగ్ టేబుల్ అనేది క్రియేట్ చేసుకోవాలి. అది బేస్డ్ అపాన్ ద రౌటింగ్ ఇన్ఫో స్టోర్డ్ ఇన్ ద రౌటర్స్, దాన్ని బేస్ చేసుకుని మనం ఇక్కడ రౌటింగ్ టేబుల్ అనేది క్రియేట్ చేసుకుంటాం. సో ఇందులో కూడా టూ టైప్స్ ఆఫ్ అల్గోరిథమ్స్, దట్ ఈస్ ఫ్లోడింగ్, ర్యాండమ్ వాక్స్. మీకు ఫస్ట్ ర్యాండమ్ వాక్స్ చెప్తున్నాను. మనం ర్యాండమ్ అనగానే ఏం చేస్తాం, ఏదైనా మన దగ్గర ఉన్న కనెక్షన్స్లోంచి వన్ కనెక్షన్ ర్యాండమ్గా తీసుకుంటాం. సో ఇక్కడ ఏ ప్యాకెట్ సెండ్ బై ద నోట్ టు వన్ ఆఫ్ ఇట్స్ నైబర్స్ ర్యాండమ్లీ. సో ఏదో ఒక నైబర్కి ర్యాండమ్గా సెండ్ చేసేస్తుంది. సో అందుకనే మనం దీన్ని ప్రాబబిలిస్టిక్ అల్గోరిథం అని చెప్పి కాల్ చేస్తాం. బట్ ఫ్లూడింగ్ అనేది ఏంటి అంటే, ఇన్ ఎవ్రీ ఇన్కమింగ్ ప్యాకెట్, సో మనకొచ్చే ఏదైతే ఇన్కమింగ్ ప్యాకెట్ ఉంటుందో దట్ ఈజ్ సెంట్ ఆన్ ఎవ్రీ అవుట్ గోయింగ్ లైన్. ఏదైతే ఆల్రెడీ ఎరైవ్ అయిపోయిందో, సో ఫ్రమ్ విచ్ ఇట్ ఎరైవర్డ్, ఏదైతే ఎరైవ్ అయిందో అది కాకుండా రిమైనింగ్ ఆల్ అవుట్ గోయింగ్ లైన్స్కి ఇది ఫార్వర్డ్ చేస్తుంది. సో ద మెయిన్ ప్రాబ్లం ఏంటంటే, అలా సెండ్ చేసేటప్పుడు నోడ్ మే కంటెయిన్ సెవరల్ కాపీస్ ఆఫ్ ఏ పర్టికులర్ ప్యాకెట్. ఒకే ప్యాకెట్ మనకి నెంబర్ ఆఫ్ కాపీస్ క్రియేట్ అయ్యే ఛాన్స్ ఉంటుంది ఫ్లూడింగ్లో. సో దట్ ఈస్ ద మెయిన్ డ్రాబ్యాక్ ఇన్ ఫ్లూడింగ్. సో ఇది మనకి రౌటింగ్ అల్గోరిథమ్స్లో కేటగిరీస్ సెంట్రలైజ్డ్, అది మొత్తం సెంట్రలైజ్డ్, ఐసోలేటెడ్, డిస్ట్రిబ్యూటెడ్ వచ్చేసరికి అడాప్టివ్, నాన్ అడాప్టివ్కి వచ్చేసరికి ఫ్లూడింగ్ అండ్ ర్యాండమ్ వాక్. ఇప్పుడు జనరల్గా మనకి కొన్ని చోట్ల ఎలా చెప్తామంటే హైబ్రిడ్ అని చెప్పి థర్డ్ పార్ట్ చెప్తుంది. అక్కడ మనకి ఈ టూ డిస్టెన్స్ బేస్డ్ అల్గోరిథమ్ అండ్ లింక్ బేస్డ్ అల్గోరిథమ్, ఈ టూ అల్గోరిథమ్స్ మనకి హైబ్రిడ్ కింద, అంటే బోత్ కాంబినేషన్స్ కాబట్టి అలా చెప్తాం. కానీ వన్ పార్ట్ కింద అదే అల్గోరిథం తీసుకుంటాం అండ్ వన్ పార్ట్ కింద ఎనదర్ అల్గోరిథం తీసుకుంటాం. సో అవి మనకి చాలా చాలా ఇంపార్టెంట్ ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో. ద నెక్స్ట్ క్లాస్ ఆన్ డిస్టెన్స్ బేస్డ్ అల్గోరిథం. థ్యాంక్ యూ.